各位聽，袂記佢講。各位聽眾，我在歡迎人都來收聽邊個福建呢？貴嘅節目。哎呀，袂記話食，你好會。一個禮拜，我人會講，到底來講貴嘅故事。第個。安怎啊？特別嘉賓呢？這禮拜特別嘉賓是怎呢 ？Google Meet 那邊後頂好阿龍嚇，把招來拄好台面。個有英國中 ，Hello， 有哪裡英國中啊？個安迪阿涵。搞了，做人老人真係恐怖。其實我肯定那個講，แล้วก็新疆咪介紹唔成新疆是有來過嘅，無講啊，有講到可有去到節目是講伊是講啊，伊成對對啊，無冇講啊，走去到對來了杜高唔是有搞，大家好，個我哋都歡迎我哋都，大家好，แล้วก็ Clubhouse 嘅朋友，係เป็น Clubhouse 是ว่าเมื่อกี้可能先咧 YouTube 嘅 link， 但我等 copy 啫。到底 Clubhouse 係เป็น朋友是講嘅話聲啊？哦 ，sorry， 半減啲，歡迎。Hello，個有高三字，歡迎。Hello，個有唔知出聲嘅南西。南西講人人愛來，你知哦 ，staycation 啊，到 hotel 嗰邊人人來咯，佢哋放在聽咯。特別佢未講話喎，個啦一啲，係來啊！我未講時啦，我係聽嘅。嚇 ，OK， 做乜事都未講嘅？嚇？做乜事？白佬啊？白佬啲學弟，你啲學弟未講嘅咩？你行鬼咗？因為我電視真正亂，差點乜人搞回來正價。哦，都未聽到啊！我都知佢在驚嗰時咱自己人啊，差點乜嘅了啊！看電視基本冇接來在人嘅 club 啊，真正無何邊咯玩。嗰時南西有線。嗰邊冇來過，佢差點乜嚟。OK， 唔要緊，下你有機會時就講，到你是聽到啦。OK， 感謝啊！แล้วตอนนั้น我ไปตัวนี้มือให้ได้อัดตูเก้าจ้ะบอกอันเหนียวเก้าจ้ะที่คิดว่าตูเก้าเสียมาตามไม่สิเปลี่ยนได้ไหม我跟他屌，我เหนียวเก้าเหนียวเก้า我冇遲到啦。你有遲เหนียวเก้าเนี่ย遲เหนียวเก้า啊，呢段 next one 我遲嘅。哦，OK， planning 啦，冇同我溝我一嚟只大嚟 cage。哦，或者食對嚟講哦，似嘅啊，似嘅，你看咪咁樣是出邊有通講乜呢？係咯 ，because 嘅啊，一切雜嘢咋嚇，依時成啊 natural alarm clock 嚇嗱，叫你車咯嚇咯。好先個點唔笑。哎，你我尋你嘅機師啊，去請佢。呀，煮咖喱雞。最尾英國點尾似機是白站咩嚇？啦，誒，這邊英國你冇教佢啊，這邊真正看過似機，你知冇 ？Because 你似機啊，阿咩事我唔知佢叫咩 Fox 係咪啊？伊來請個兩類嘅。哦，但係冇插你多啲破地啊，是你多啲刷拍。應該有隻奧利。加了有 Fox 了，倫敦嘅破地本有 Fox 了。
你自己啊，一定要来接来你炒波嚟食呀咩啊？真正坎坷自己。對，我係媽古當時不是安尼款咧，佢哋搞掂嚟夾椒，佢哋試你試嘅。睇下講到荷里知，特別你有幾個告訴我，等我俾聽，你是，等下每條路成個是冇每條路啊，你按照聽吹到邊度學嘅咧？荷里知，唔係荷里知，尿膠啦，尿膠，你按照吹到邊度學嘅？尿膠，我哎呀，我本冇咩記咧，我7年嗰咯。應啦，7年隨學嘅面，我本唔使啲咪 accidental 啦，我 browse 上翻我度除掉 ，because living in KL 啊，回事啊，我這邊人愛除朋友講邊咧福建。派除，我係只招嘅，係。那除啊，到 KL 啦。你搬去 KL 啦？我哋都，我唔知你搬去 KL 咯。哦，是啊。咁多病了咯。哎呦，死我咁唔知喎！你話對面那個是你有來哦？你常常有對起嘛？誒，即係我常常對對啊。特別我有去 KL 接日本啊，我個阿妹唔是嚇，所以我特別我特別那時我要做嘅。嚇？哦 ，OK。sorry，我有啲。你知道 ？KL？係其實我對是你啲啊。next one 度。哦耶！交貴杯哦，你對本啊，阿涵。OK。誒阿莊，我唔係對嘅阿涵，你都知哦。真啊！我9月29號，哎呦，就是人個仔佢話嚇。邊貴啲都特別。我唔知，我馬賽。貴你邊啲學嘅嘛知？阿莊，我成日我 book 嘅事啊，我錄影響到我，為什麼 book 是9月30號？對，我咱有 discuss 過啊，咱有 discuss 過啦，咱有拍過咧。啊，對，咱有講到。怪啦，我想講，特別日本 already 是 around that time 嘅。我 around that time 嚇，特別我頭先講未單個嘅10月尾，特別我上個我媽啊，我特別對，所以我10月尾對了8號我有啲變咧，10月8號我有啲變咧。哦，所以哦呀，我是 shit，10月8號我只是吉隆坡，特別我特別我有啲我報頭先咯。我是特別變靚嘅，咱是講幾號啊嚇？九十字，咱是講10月1號嚇。我9月30號背對。幹嘛？嚇，1號要去幹嘛喎？誒，人國中，哎呀，我未去，咱是講咱是近來去幹嘛？是咱去迄個，咱去迄個。去咩啊？新世界。after 是個去幹嘛？邊新世界啊，去幹嘛 shopping 啊？對，特別好，咱咪較方便啊！咱個邊，哎呦死，就是來，哦，記你來啊！咱是袂，特別你阿未 confirm 咩嘛？阿未 confirm 過，對。阿你幾年嘛？嚇 ，maybe 咱下個月應該係 confirm，咱當然最近會使 confirm 啦，maybe 到 clubhouse confirm 我同人講，我是要再講下到底我個。後面個啦嘛咯，喂，我幹嘛俾啊？有物件通食，成個人到底是，我只是個新世界係咩意思？伊物件好食，即胃垮，然後個未熱，然後個未落雨。我係亂本，對，咱係亂。所以若是講咱無拉薩上遠來講，咱會使到下邊拄咧是甲過去新加無幹嘛喂？若是講，你看 OK 哦，你麻煩咯嚇。啊是讓佢哋上一位嘅了。但係即係幹嘛國口唔是有。有一個咖啡嘛，是講冇呢隻位咯。後尾落呢，可能啦，是講後尾落去垃圾。我是講個黑邊有可能講緊濟人啊，是係咪嚟講到較窄嚟看看，係你新世界咧闊嘛所在。所以若是講 long feel 就 OK 嚟講新世界，頂到咱咪是去新世界，然後佢接去第二條嘛對，咱去食咧雞咁邊嘅位。對，所以maybe咱會使啦，咱會使去係咧幹嘛 ？After that 咱去幹嘛咯？咱是1號是禮拜嚟下。對，back 過10啦。
唔是8月2初2咩？是咩？你唔是講8月16咩？係你？係當時我哦對，sorry，我想講中秋是8月初1，即中秋是8月19對。啊17啦，10月1號17啦，唔是10月17。哦17啊，所以第拜個啦，拜個是啥集？拜個是10個啦，對。拜個對10個對，啊禮拜日是17。攏是講禮拜日較好咧，還是拜六較好？禮拜日啦，比如較有個人較濟是禮拜日休息嘛。OK， 所以咱做禮拜咯，咱做禮拜啊，所以暫時是10月1號，咱個 confirm 者哈，10月1號阿毛10月1號等人就17，8月17。到底幹嘛為啊？不是到底新世界啦，咱個選個去幹嘛係 shopping？ shopping 幹嘛特別 shopping 不是爽我啦啥？咱使落個條餅哦，咱使做隻節目個條餅。嚇？你鬼就換了，翻嚟咯，翻嚟咯，都是咩去做咧？做電會啊咧？啊，等陣，所以咁啦，之後咪 topic 啊啫。鬼就換了，我點試過啊？鬼個會叫啲那個。佢做食位啊 ，shopping 係幹嘛？食位唔鬼嘅告訴。啊，咱去講佢幹嘛？係講鬼嘅就問。OK， 來講到啲鬼，咱就學即個啊，咱嘅杜鳥狗講嘢鬼嘅告訴。鳥狗嚟，杜鳥狗。杜鳥OK，嚇，嚟講就呢個鬼告訴。OK，冇驚啦，冇驚啦。啊，我細漢咧，咁啊，普基細漢。細漢4-5歲，我未曉嘅，我唔知是人是鬼，我看會到嘅。哦。然後 I can see one。哦，你知道來的會呀？你咪是講南西呢？看到特別你未曉分講，到底是鬼，到底是人。啊，未曉分咧。哦。所以有時咧，上個坐車，我看到啊，下面是有囡仔帶去海尾邊啊，可能枯掉。啊，所以我唔知未曉嗰行。So until 我講啦，that time 啦，囡仔是一講嘅啦，哎呀，the most significant 是我到19歲時，19歲時我嘛 that time finish SPM 啊，嘛去找朋友咯，玩咩咯，玩咩，可能去找朋友，可能。所以去外出，我是住去呢 Zunagara 邊嘅。哦，這是到啲吉隆坡啦，唔是到啲檳城嘅啊。唔是。所以我 grown up in Zunagara 唔是我們Melawati嗰邊哦。啊，Melawati邊對。得啦，Bukan Antarabangsa嘅。啊，對，迄粒是嘅我會記是93年啊，係恁鬥多嘛對。哦，所以我that time young 嘅時嘛 a bit active 啦，喏，嘛找朋友，媽媽去啉茶食物件，玩咩可能 then after that 嘛去換車對厝咯。換車對厝 ，then 我特別愛過海倫島嘅嗰啲條路，但冇 highway 嘅，冇 MR2 嘅，啲 highway 冇做過。你講中你報抓 ？Sorry。mute。So the moment 我愛過時，我都感覺哎呦。唔好看到啦，即個物件，哎呦，我都多呢冇足久，安尼啱，哎呀，過了啊，冇足久啊，about few second 啊，有一個查某坐我後尾啊，你超呀？啊？車南邊啊？啊，車內面，伊坐我後尾 ，because
伊粒是无车了诶，是远about 150 meter，我有一顶摩托，伊会照来啦。我看到诶，我诶 rear mirror 看到，这一个查某，伊会探我个了啊 ，very messy one 咯。伊个三三，伊头毛三三。所以嘛，伊無好看伊個面。哦，所以面頭毛冚掉伊面啊。冇，伊 because 伊 reflection from the motorcycle 嘅 light is from the back， 所以看袂到。哦。所以看袂到，捌看到伊個 figure 了啦，佢頭毛了。你是坐擺呀？Could be。冇啊，滑車。你滑車哦，你是講你後尾一打條擺嘅，一間查某打條擺啊？你講motorcycle？我唔是motorcycle啦，我唔知是查某是查甫啦。所以，真係我會明白啫。所以你是講伊個鬼，伊個查某是到底你車內面，特別後尾有一頂擺，伊可以照到。特別你說伊 backlit， 你看袂到伊邊。OK， 明白啊。對。所以我嘛就錯咯。就錯了嘛，規人轉咯。都安怎好？我係厝無講遮遠啦。你直直演冇？你唔敢看？我看3擺。哦。看3擺 ，She's still there， you know。so 我未曉做嗰行啦。然後continue 直直看。continue 看到厝，唔敢看 ，and then after that。收車了入厝咯，走入厝咯。That was my one of the 點講啊 ？The closest encounter 啦。哦，你有避到咩啊？冇避到咩嘅。睇你看到是真明嘅嘢，你再講是查某嚟個。是查某嚟，如果是頭毛長長嘅。哦。แล้ว一直最坐到啲中你車中嘅，還是邊你後尾嘅倒邊正邊？後尾我是 driving on the right hand side， 伊是坐 on the left hand side at the back。哦。แล้ว你是隔了是用鏡看，你無邊佢頭無邊佢看啦。我唔敢，我是看 rear mirror， 反正看到，哎呦，看甲。3擺，反正哎呦，伊股大迄頂，哎呦，伊有叮當死我咯！伊無叮當。哦，是 just maybe 愛蹲幫啦，對厝啊，去倒落啊，伊無甲走我啦，無講波行啦。你一頭花車去，對你厝都無驚，一頭接你厝去啊？驚，嗰陣時一樣啦，未曉波行啦，我是。交厝了，冚日鎖門，入厝咯。入厝啦，度無房間，咪困先無看到嘢啦。冇，喺一幫after the encounter 無波行 ，but few months later yes，伊喺到底你厝內面？厝內邊。because 我係爸咧，伊。我人厝因頂迄邊去，因為我3間房嘅，伊去 renovate， 伊去 renovate，and then extend our way at the first floor， 去 renovate， 去做一個房間，去啦，because 我有兩個 sister 嘛。So 伊人OK啦，一人一間房間啦嚇。So 伊 renovate 了，我是 I believe 啦，伊會洪水了走個了啦，然後有去看一個物件個了嚇。So 我家己一人一間房間嘅，等有一暝around that age 啦。咁就講嚇。我真正我對一隻換 ，and then 我去困咯，昨夜我困 ，then suddenly 未困，啱是未困，我唔知啱是未困，咱咧喘了未困
Then 我 normally 我是 I off my all the lights 暗蒙蒙嘅了。我是關事了嘅。But 個口有 street light 啦，係咯，就入嚟啦，你看到something。Suddenly 暗數我幾人未叮當啊！幾隻？未叮當，好幾隻未叮當，哎呀死暗數未叮當。你話咪開目睭，有一個查某，伊怎講啊？伊撲掉啊 ，cover in front of， 伊 cover in front of 我卡嗰邊啊。亂仔仔撲掉，係咪佢是較懸嘅數？一隻懸，伊你看到卡掉掉。伊是 human size 嘅。係啦，特別伊撲掉就面是看到伊卡無動到頭卡啦。對。所以你會看到伊卡掉掉那款咯。看未到伊卡，特別我是知伊海是隻懸。撲掉，伊撲掉 on the air。Then 伊穿白衫啊，you know uniform in Malay uniform 啊，貴嘅 uniform。So maybe Malay in Malay 伊人可能人講是本地人啦，如果是談我食頓，then 即冇衫啊，伊冇冇衫啫。伊談我衫喎，成個搭馬都車仔。冇，即冇衫。冇。但你面咧，你看到？未看到。看未到，blur 嘅伊邊看未到。then 你房間是冚開嘅了未？是得。冚開了嘅 time。所以你是看到影啊，可能啦，你未講看到只，因為你房間無開，所以你未看到伊明明啊。所以我未叮當了，哎喲死咯，喊數！我 first time 我掉安款物件，所以我嘛call for Jesus Christ 啦 ，call for Buddha 啦，你叫緊了啊？叫緊了阿羅啦，叫緊了，本是未 cannot work， 所以我 panic， 我嘛 struggle 咯 on the bed 咯，so that I can move again 啊。struggle finally 我 struggle 了，我是看目睭了，我咪看了是怎麼？so until 我 struggle 了，我就落眠床咯 ，and then 開門走出去咯，我將啊成笑人，將咯 ，then my parents 咪起來咯，so from there onwards，got someone 啦 ，you know in the room 啦，lot encounterment 啦，so 伊人個了佢 family 仔，我是看會到嘅 ，so 伊人本是they will be very aware 啦 ，you know if anything happen like that 啊。佢哋我每下別人行講了，個會特登嚟問你看你別你出來人，別你冇會看到幾樣咯，別人個裝個，等我看整個Amelia 人冇事啦，講 slip disc 冇嚟講好，咁就請佢嚟講。我睇到我看到 Amelia 嘛，sorry 個清班，個清班。我 video 成個我按啲主角或者可能我 video 比 food 入邊，個主人會講就講這就是 Cathy 是主人嚇 Cathy 掉。姓焦啊！姓郎。你名咩啊 ？Cathy。嗨。嗨，你是姓焦啊？頭次擺來啊？我唔捌來過。你唔捌來過是捌來過？唔捌。哦，頭次擺來你咪是特別靠你上畫面上便便啦未？80 ulang yung Wow, ting tao cha cha si lập chong ka 80. Angan beka kuno. Beka. Beka horse 個 beka.
哦，白卡无啊？誒，白卡，即係成個隻色嘅白卡是白卡，做咩事都白卡都隻狗走係？無啦，唔知我係嘛，有時成個伊會講我是伊嘅白卡，我講哦，白卡是講你成個你疏忽你白卡，你成個你鬥下手，然後可能是叫做白卡啦，成個你 staff 哦，白卡。我講唔知係咪 OK 啊，未但係我唔係。未歹，是白卡是唔是？你講啊，阿龍，成個講你是成個你撞走嘅人啦，所以你成個你 trustworthy assistant 就叫做白卡，你是 staff 咁叫做白卡。成個做工人。嚇 ，little helper，little helper。啊，是啊，阿啲是唔是啊？我是咁做白卡啦，所以是才 OK 白卡好啊，你名白卡，所以白卡你有幾個事講喎？我有特別特別長哦，攏 OK 啊。OK，特別 before 你講以前嘅時候，未你按怎聽到邊啲福建嘅？按怎吹到邊啲福建？我朋友介紹我嘅，然後伊講有一個 podcast 真係 interesting 嘅款，然後伊講是講福建話款咯，然後我是聽聽款然後嗰日伊講誒有 ghost story 啊。然後我就較有興趣。哦，你朋友是到來邊個人本啊？佢是邊個人？哦，你介紹你同佢邊個嘅？你到邊個啊？相關到邊個？你到一區啊？㗎，免講後面學我啲地址。龍背，哦，阿龍你食咩啊？龍？昂來，因為只龜就係。龍背只龜啊？龍尾山是磅嘅嘛？哦，磅長嚟嘛？攰你㗎啦，冇磅啦。唔係你講咩？攰邊嚟咪是攰㗎了。OK，來了OK，這邊就白卡，阿龍是唔是白卡？是唔是那意思啊？白卡？對啦，你卡手咯，嚇，卡手卡手。OK，所以白卡來，你講了只等嘅嗰個是個乜嘢？即係說你一搞空幾年講佢。冇啦，應該我這裡我actually我是看無嘅，特別啊我係拄到怪嘅物件，特別我是看無物件。OK，你怪嘅情形，特別你唔是講看到一隻龜嘅可能。我是看無物件，是講這裡你告訴淡薄長嘅，應該是我甲我 husband 做個電視啊。你介紹係咩？成日問你翁啊？我是我翁。OK。我甲我翁做個電視啊。按照講啊，我就成日拍拖時有去圍困嘅嘛。一困嘅時候，我哋困無好時嘅啊。成日困一直掉地咁啊。掉地，學幾地？幾地意思就係講成個別就特麼電腦搞講嘅未叮當咧，好似。對，係啊，特別我是無感覺係咪應該我細漢佢捌拄過嘅款呢，然後我是無感覺講咪特別是講伊甲這問題是原來嗬，有一道我甲伊嘛去看命，看命時咧係啊，係安迪就甲我講，係安迪看命安迪就甲我講，你愛。成日攏攞你愛教因啊，我甲我翁愛教因話，講愛寫字下嚟，我會叫咩啊？白你字你無，伊講愛寫字，伊寫字伊個出來啦，妹妹啊，小妹，哦，哇！個你就講，意思講就伊出來啦，未寫字，其中一個出來啦。對啊，伊講愛免驚婆媳關係，特別愛驚。姑嫂你免驚你鳥，特別你別驚你會嫂。唔是嫂，你係姨，你我講四個，係啊，問伊喺發明喺講講時，我就講冇啊，伊出來三里搭波啊，三里搭波驚啊，係啊，伊嘛講冇啊，我三里搭波驚，免驚，即係唔驚，安尼款咯。
有一個呀嗬，你看名講冇啊，裏邊有一個啊，你看名裏邊你講有一個啊。看咯，有一個門伊嘛咯，有伊嘛甲講出來，有一個 before 我翁不 after 我翁是顧一個小妹，特別出事就冇啲啊，係啊，伊就講，伊這裡真係是較對伊個話哦，對了伊個話反正哦，有啊嗬。還是我個無想安尼做個，因為我是無看到嘛。有還是個特別病了，我個無去想這個咯。因為佢呀伊嘛講樣個佢處理嘛，有我無去理咯。有嘛在教因3年啊3-4年啊。有啊嗬，我媽上款遙望嘅物件去算命，你知啊？那算命。講逐個人覺得個 OK， 然後特別係你算命師傅本上講我翁個，伊啊有一個物件對了伊啊，就講伊愛去做成個愛去拜啊，講有物件對了伊就對啊啦，有我嘛唔捌聽過嘅，反正物件我嘛過來甲我講咯，然後我聽到時我甲就切嘅嚇，我講做咩事誒？蝦米物件對了？伊講總之。伊10個愛去拜，反正嘅，因為伊人看到有物件對了，伊就對啊啦。然後我甲我媽講，之前有一個看命啊，佢甲我講相嘅物件，反正然後佢我把我就去甲我翁講，我講，你嘛做啥個？因為人古早人人無去做，係你。超度佢無講學伊名，學伊拜嘅，就是講伊出事啊，就學伊識到啊，成個人感覺講，哎喲，笨蛋啊，無去做嘅反正物件。伊有說緊刷。特別你嘅翁知哦呢？這個事，伊有這個小妹。伊講真細漢，伊2歲嗰年。所以伊本無咪知啦，無咪清楚講你伊要。特別也是伊知過講，伊定到伊媽爸有一個生出來，一個查某無去。樣是伊也個知淡薄，但係伊唔知係你。講真清楚啦。因為伊講真係細漢嘅。有成個這裡物件，樣到伊個唔知講伊媽有無識到還是蝦米咯。再講有解做成個。功德唔是，人家講成人是在教你做一超多，伊無可以一個命運咯。對，有這個命運，然後之前佢哋師傅講過啊，特別佢無做，然後按照往教因馬路往教因6年啊嘛，然後按照舊年時就。伊即係特年佢發生物件，你知哦？但係啊，我無想到是伊小妹，還是蝦米，你知哦？按照舊年嘅是較 creepy 是舊年嘅7月啊，因為我甲伊我是 after MCO， 我甲搬去伊厝住。係啊，特咧7月1號，還是7月15號時啊，我直直拄着怪怪嘅物件，你知哦？然後我因為我無蝦米。無想做笨蛋嘅物件嘛，我無去想你做。然後是我搬咩風險，請起來咪是着特請咧，就是講，有一個我感覺真 creepy 啊！我困嘅時啊，我嘅腳摸到一個真係粗嘅，係咧，阿咪啊，腳盤是有嘅。你看到一個隻錯教，你是一個腳，伊綁掉，伊腳掃掉，你綁掉一個腳。伊無 moisturize 啦，伊無 moisturize 就裝卡盤，真錯哦。有我成個是我翁仔啊，有我就無去想安尼做哦。有按啲是我腳就突然間拔，我就請起來時我就看，我開拔呢。然後特晚你拔條腳嘅人時嘛，我就變鬼哦。如果我想我翁困我邊嘛，我被罵伊啦。我邊一空哦，無人咯。然後我就心想講，有可能是我翁困頭殼，因為我翁只係假困一半就困去頭殼嚟。然後我就去看頭殼，哎呀無看過 OK 啦，很看我個驚，因為伊困伊頭殼面見。
伊头是上了外开。哦，多頭餅啦。對，一手啊嗬，好像我磨長伊嚟啦。然後嗬，我先想，係啊，咁我磨條卡是係咪？然後我嗰個心情啊 ，OK，咩時候你做？然後我驚啊嘛，我就解白白困托卡咯。然後嗬，我驚啦，然後佢一扎起嘅時候，加看垃圾都在哦。哎呀，切佢切熱嘅我啊。切佢切伊咯，然後我唔順切啊！我站咩？我講伊啊，你站咩啊？你卡做咩改掉？卡聽個你死你知我卡吧。然後好，然後我講，然後你卡巴做乜安尼錯啊？我講呀，伊卡巴嚟摸看埋唔知啊！冇聲嘅，伊特殊冇聲嘅，站咩該錯了。然後我就真係 trippy 我不要講嘅掉啦，然後這裡是。其中一個安尼款怪怪嘅物件，有時舊年加明顯是，因為佢再來七個月我驚嘛，然後我弟弟講，誒，讓出來買做炒都可以咩？啊，咪我弟弟問哦，但係出來人嗰隻冇咩愛嘛，然後我按綁掉一個查某囡仔，阿咧 uniform 啊咧，頭毛長長嘅啊，改講咩？講條句話，我也無名，也無牌。Oh my god！ 係啊，好，我就成日整日甲伊講樣嘢，未忘掉你知哦。我忘掉我驚到半死，我甲我阿公都甲我講笑嘅哦。我無有影，我忘掉款。然後我咪講，伊落關，因為伊小妹生出來是 baby 嘅嘛。後邊伊講伊把路伊大漢嘅，按掉真係關嘅。哦，阿漢你叫阿漢，你捌甲我講過你小弟，伊是會大漢嘅，伊是毋是講識到啲迄個位？哦，係啊，嗬，阮古早個未曉，你知哦？阮古早個買 baby 嘅衫燒互伊哦，然後唔知講原來伊會大漢安尼款啦。然後伊個甲我講啊，阿漢你咪無開啊，安怎無聲啊？漢，誒，你 baby battery 了啊？安怎阿漢無聲啊 ？volume 伊講我特別無聲。定嘢。又見俾佢講落去，嗰啲啊 ，sorry 啊，係啊，阮個擺阿毛糖下面無上呢隻嘛，然後原來佢哋個料是無用啊，因為伊把路去大漢了，然後嗬，別怪有一道啊嗬，我腳底都知有炸起都知有，我炸起腳底啊嗬，我把酒會開，特別嗬，未叮當，我人未叮當嘛，然後我是看到一個長頭毛嘅影，真影快。因為我嘅房間是，我個形容房間是長形嘅，就是講我嘅眠床倒了，然後我開目睭我看到直去，就是我成個係電腦位，然後個邊啊就是係你袋落嚟款咯，然後我看到一個影真係快嘅哦。跪入袋甩都知哦，摔跪入袋甩，然後啊，嗰時我未叮當嘛，然後我個驚，你知我唔知是夢啊，是咩？我驚，伊紅響換袋甩出來，驚出來安怎啊？哎呦！然後我個早起啊，然後特別嗰時我車時啊，哇，車時人家坎坷嘅，你感覺你真係驚，啪，特別嗬，你都唔知是夢啊，是蝦米啦，然後按掉我教我按講啊，你係咪形容下你伊講伊小妹高度嘛，伊講伊忘過嘛，忘阿甲講過啊，哇，睇了上上嘅，一睇個臉啊，你只是笑到對啦，即係你是較早已經是看過咧，你個笑到對甲你講到底忘嘅是看到是差唔多像啊，你定住看到隻影嘅哦。對哦，一個真係奇奇怪怪嘅物件，然後後來我就有淡薄 shock，因為我搬去嗰邊3年，甲嘅爸都是第4年啊。特別特個月，唔是特個月，7月11，7月1號甲7月15啊。
我就是真正衰，我会拄着安尼款的物件啦。七月等人啊，等人初一，差唔多咯。对，当今嘛是买衰我惊。7月咯，好，当今。特别旧年是7月是下禮拜三是初一。特別咱放嘅時已經是7月啦。拜三啊，咱放這 episode 時已經是已經是幾是 maybe 30咯是。咱幾 episode 是一禮拜即2八嘛，即2、3、4啊27，都好差唔多幾啊已經是。OK 來，然後你講 actually 免驚嘅，我冇驚嘅。等陣我甲你講，甲你講 share 啦，冇驚，免驚，人驚人家濟。特別乜是驚啦？你講你關視看嗰時都冇驚，我驚，我是姑姑看一擺時就驚，甲你講，嗬。即個白卡，แล้ว人家你看過了時，你講你特別初一15度會看7月初一15度會拄到無古古怪怪物件啦，嚇。哈，有啊，安啲舊年伊朋友可能物件嘛，有伊出來啦，甲的 serious 咯，有甲做下咧學伊名，甲做阿咪學伊。起牌啊，咪咁了咯。啊，古早是無即個，有啊，萬路我驚，佢在這個，差唔多要來哈。有。你會字試過來咯，變咗學嘅錄音會字試過來教我講話，我都條阿咪。我萬路學音小起嘅，可能係你播條卡，嗰個你奇奇怪怪嘅，個都過一擺啊，嗰時真好笑嘅。特別等陣，你就解做好咩嘅名咩物件，然後有啥隻新主辦你款可以啦，好。啊，有吧，都是舊年樣上嚴重啊，對，我個想起一個，舊年嘛是嗰日嘛找一個師傅去做咯，然後阿個師傅就講，亂拖上久了，因為我按個30幾歲啊嘛。然後伊想問有啲話啦，伊是教我唔知是教我8歲是大我1歲，真是大我1歲。然後伊講上久了，然後嗰時因為養吹嘅是阿你2伯爺，然後養嘛，阿你2伯爺是講伊傾伊要教伊嘅小妹傾講愛下面嘅，因為上久養愛燒真正隻金紙是麵粉嘛，然後大人經愛學伊下面名嘅時啊，我唔知做咩事，我有一時我唔知做咩事，我殺得你我太小考呢。你實際等陣我瞄一陣。OK。等陣係你神交就成日款啊神交。Oh my god！Oh my god！等陣 sorry 我卡手上班。一名咪，讓人搣掉嘢。鳥膠。OK。吹波一面，一時錯掉。OK， แล้ว嚇，冇關係 Clubhouse 兩度成日可能比較 mute in my 鳥狗同埋 OK， แล้ว當今學 sorry 講得對。然後嗰時伊決定名嘅時候，我哋做唔是我紅險介紹愛好呢。然後我個輪調，我個冇想呢隻，我個輪調，我先想講，有可能我個幾 emotional 咁啊。然後佢啊，按啲伊傾嘅唔知傾一半嘅時啊，我甲我阿講未啊，我未得閒呢，我介紹好呢，然後我很驚出下你師傅嘅下你樣傾咗物件嘅時候，我驚出去嘅時候，我好我成日下面嘅話啊，我目睭直流，我阿明話我做咩事都做咩好啊，我講我唔知哦，我目睭直流嘅，我講我心介碎呢，我講我介傷心呢，然後佢啊。一路傾嘅時啊，你師傅根本甲我講，下面就我根唔知發生下面事，我但係直到一定是有念經啊，時啊，面是我直好，然後按啲一段處時個知啊，原來佢是師傅要甲伊傾講愛簡單做，而當講阿咪開安尼借類，就是講愛簡單做，然後佢是師傅是甲伊嘛講伊咪。所以啊，嗬，伊就吹伊嘅大數，然後伊個我想唔知師傅講我會真正 connect 到伊嘅物件，
所以一落來啊吼，我會看到，我唔是看到伊啊，我一落來伊會夾走掉我，伊袂夾走掉我紅嘛。然後所以一落來啊吼，實等伊會捶我嘅可能，呀，就是伊想我袂曉講。煙。我袂曉講啊，總之我住喺平時我喊我成個吼。你成日 go through 伊嘅 emotion 是唔是？對，特別我無時候愛承認即係因為講特別 creepy 咁嘛，特別我有影袂曉講咯，我喊我成個我下面成個我失戀嘅，可能心解痛解酸嘅，係啊，按掉我對厝啊，我個 feel， 我個感覺講個破洞都對。下你感覺出無去啊！然後問我翁講，我做咩事我安尼看啊？我家己都唔知啊。就是講我人好好去一邊啊，嗰邊成日愛八卦哦，被聽講下面又未不聽啊，被做下面唔聽。幾波呢？對，我幾波了，咁啊就係我掉啊喊啊成個面可能，這是舊年嘅事啊。然後佢學我啊咧。真正印象深刻，因為我頭拄着安尼款安尼特別嘅物件，然後我希望今年買啊。哦，所以特別你已經做起啦，係你嘅 ceremony 係咪嘅啦做？就是10月。做起咯。舊年年尾時做。舊年。哦。對，年尾時做起咯。因為伊無做啊，因講樣會影響到我翁啊。因為我翁是講，即幾年啊吼，伊之前是無順，之前是 OK 嘅，然後特別我翁啊吼，佢是真正奇怪啊。伊人伊真早困嘅啦，但係伊困無咪好勢。哦，直成個無夠困嘅咧。伊直無夠困嘅，反正然後吼，特別伊是講啊，伊伊做工課啊，是阿咪啦，但是 after 做了吼，伊個困嘅落面嘅款咯，這是淡薄怪怪物件啦，然後特別你看咯，伊就鳥伊小妹，伊面層啊咯。伊就困頭殼。唔係啊！唔係啊！奇怪，即係做咩事困頭殼啊？掛咗你卡。誒，那時候嚟誒，我嗰時候嗰時阿妹要按困咧，是可以小妹跟落去頭殼。哦。係啦，伊都是鳥伊係個計面層咩？困頭殼，是呢？跟小妹跟落去頭殼。你未諗埋係啦，特別我嗰時候都一個伊初嘅卡有不可能嘅咧，你要聽啊，特別買一電話講一下哋。特別好彩，見住我度我馬位，我見住我度我暗位，我唔敢講我聽。我你家聽啊，我就是講一個 speculation 啊，即係我家己想嘅啦嚇。你嘅卡幫咗初嘅卡，有可能是你嘅翁嘅小妹，因為伊唔捌有小，你唔捌知誒，又都是小妹。小妹啦，你講要在，小妹嚇我哋嗰時，因為伊細漢到漢啷無小 ，maybe 無做出伊未小，伊卡其實頭次卡行啦，變咗伊卡變錯去可能。即是我想到啦，接到嘅時候，即係咱家己健講故事講，唔好得到嗰時時啦。伊無愛情，無愛情，所以卡錯。有啦。我當買一箱嘢啊，我驚嘅。你邊度買四箱？你就一別情嘛？對，特別有係當買個了大行嘅。誒，你 Paddy set 咯。你那是季節嗬，季啊7月啦，我9月過落去嘛。9月落去陣時，你有係咪見啊？希望是無事啊啦，我已經做過啊嘛。但是講你係咪經驗有事無事，本來係9月特登嚟講報告就係咯。你聽下就可能知佢嚇，哇！interesting 啊！即係，我看Clubhouse 上邊頭有一個新嘅人哦，伊是要講幾個字嘅嗬 ？Clubhouse 攏知是啥物人哦？伊有咩話名？知哦，都朋友誒，都知叫，是你朋友誒，你是講一個查某一邊嘅叫，伊是裝，是米洛，是你朋友誒，伊名咩？伊唔是米洛。米洛哦，光馬路啲 Clubhouse 八條嘅先你朋友，一隻電話講嘅。哦，故意告訴我，
我唔知喎。誒，我同你講一隻叫你講拍病係走啊，未嚟啊，真係。嚇，對清國清班。國清班，我上未記咗。國清班，對，而家你接唔記聲嚇？對。國清班我話都就最大注意。then 國清班 report 啦，國清班你講數本時就係人對到啲 clubhouse 成講，我叫國清班起嚟講，叫國清班起嚟講。所以當今我被請一間農名米羅昂啊，米羅昂路幾個是講米羅昂。我是無啊，我有啊，比我是聽到聲啦。我小妹是看到安咯。哦，你小妹看到，特別你聽到誒。我小妹是住我厝，然後我聽到是住我媽嘅厝。我想講。OK，來講下。我先講一個第一先啊。就是講我媽過新嘅地區節後樣，唔是講會對嘢咩？對。然後我嗰陣時咧，我咪困過我媽嘅房間我媽甲我個人白白困喺房間啊。然後陣時我就驚嘛，我聽到人講會對嘢嘛，我就驚嘛，我咪困掉咯。我驚嘛，我唔敢困嘛。然後我困到我無困到等下幾點啊？2點幾3點嘅時啊。我聽到爛嘅聲。喲，嗰陣爛嘅聲，鐵爛嘅。鐵爛嘅聲，人講聽到鐵爛一隻係。鐵爛聲，然後聽到狗伴你。外口出來是亂出來南邊嘅狗。外口嘅狗。因為我多金鳳，我媽有多金鳳嘅位嘛，然後有狗嘅。嗱，然後聽到有狗嘛講，阿咪都聽到喎。伊講無啦，冇多聲啦，冇多人來困啦。特別個無，伊唔聲，冇多人嚟聲，個怪怪掉啊。你聽到一鐵人聲是安怎成個拖到啲拖卡位咧？係啥物？叮翻咯。叮，所以伊唔是成個講拖啲拖安尼啦，伊是成個調嘅鐵人，你有時候風吹掉嘅時，伊叮當，咧伊連子嘅卡掉，然後叮聲。掉咯嚇。然後我嘛早起啊嘛，然後我嘛是看迄個美紅啊。人講有伊會食嗬。有食，有手食。伊這邊隻看到有米食咧嘛。對。有人去過人講，地區這樣對人喲。這我冇聽過這節目咯，這有當有這頭切對嚟。來尿糕頭切。七月，但都對嚟。咩7月本對嚟啊？唔是講頭切，而是7月。冇，sorry。頭切definitely 對嚟呢度 hospital 最重你媽video 我媽medicine 啊人 video 特別this is my first experience 啦。then 我古早我飼隻狗嘅 Shih Tzu。對啊，我就講我飼隻龜。冇啦。冇，伊本是4歲，反正伊是 heart attack 死啊。你搞。then 伊第7日啊，早起啊 ，early morning 6點啊，伊就對來找我就。So 我 I believe in that one， you know 7 day 啊 ，on the 7th day。按照你在到邊來？Because that time 我 was 按照講就極閃咯 ，still very sad 咯，我困未好咯，and then 我早起來6點起來，咁嘛大眠床呢邊我嘛等咧，suddenly 我未困了誒 ，suddenly I was in a limbo。limbo 啥意思 ？limbo means 我唔知 whether I'm awake or I'm asleep。車是車，未困了誒。because 我個隻極閃誒。then suddenly because 我一隻狗咧，古早伊突然之教我困誒。伊跳起來，我 feel 到 something 跳起來。所以我係手邊嘅she made some noise 啦，you know， 我個未叮當
被叮当 and then I try to hold her, touch her, but 被。特別你再講意思啊，未還是你腦，還是你未記講意思啊？意思咧，我知。Then after that, I try to fight 啦 ，because 我係幫佢嘛。Then 我咪青咯 ，suddenly open my eyes then he disappear. Or exactly on the 7th day. On the 7th day. So what I believe lah. These sort of things whatever they preach is true lah. 我咪英國當端係咪？等我看英國當端，我係記英國當講伊partner歸先嘅時，伊不會聽到特別意思。英國當端記你教我講嘅，你普及嘛？你教我講誒 ，sorry， 我啲都錯。我未記事，你未記啊？我是會每你看是作古嘢。想我未記。特別係你是我成我一般忘掉嘅啦。不一啦，即係人每成日看啊，伊經驗是講看你安怎 interpret 伊嘅 situation 嘅。但是講相信幾個人講啲就是100%是講是對嚟咯。我是想。一個先了，你再 repeat 一單，你其實冇聽忘記記，是你講你嘅partner。就是我個位 partner 是我3年過伊嘛，伊頭先伊破病是伊和伊一邊卡，伊嘅 circulation 冇好了，伊人就被刮起嘅卡，所以頭先一邊了，個過一年。個一病，所以本來伊是無卡嘅，所以我過伊啦，所以我三年我跟他過伊啊，我唔知我安怎做啊，我哋做工啊，要對住過伊打節。你無help，你是跟他你一人講，跟他我一人。哇！了本來本來是我本是未困個上門床個，伊是因為伊困是無，伊點起來點叫，所以我未通困，所以我搬去另外房間，無上房間去困，所以了 immediately 啲意思是我無，安尼快搬入咱嘅大門床啊！我嘅物件甲了有啲嘢細房嘛，所以我 continue 困幾耐禮拜啲困啲嘢細房啊，了有一咩啊！我聽到伊叫我想個正伊有啲嘅是吧？你嘛是家己想啦，我啲個意思，伊幾拿刀一咩幾拿刀伊叫我，所以我甲關係聽到伊嘅聲，我根本是被困捌嘅，我困是一半車，注意看聽到有叫你嘅聲，聽到伊叫我，所以我聽到我現聽到伊叫我。真正未超過伊有啲，所以我困起來咯。所以我都你安尼，你搬車，你未，我就佢未記嘅，伊過身了，我未記伊死了，我未記伊出山了，我本未記個了，我這個當做成個平常時講嘢嚇，伊袂蝦米啊？我入去房間，我行，看，我有影5分鐘我甲會記個了。哦，你真 confuse 你淡薄忙去啫。真 confuse， 我直接講，後面屬於 wheelchair 無，後面屬於 commode 無，後面屬個了，後面屬於房間安尼 ，because 伊啲困嘅時，伊破病困嘅時啊，我無看個了會嘅，伊有一個 night light 嘅，伊有一個射拍嘅會，互伊若是請起來，伊若是請起來，若是伊房間做一個暗，伊請起嘛，伊請起，所以我留一個可以開嘅特別，特別我入去房間，頭先我注意是伊房間真正冷，因為我冚伊嘅 radiator 我冚伊點樣嘛，我覺後面水房間嘅冷，然後後面水房間嘅暗，然後我開嘅時。後面是無 wheelchair 無咩咩，我哎呦，我看你再無你會亂啊，你會心肝會亂嘅，你看，了，辦，我
隔了嘢咪個到對嚟慢慢，我隔了，我考啊，佢是我唔接佢，平時我 expect to 隨意嘛，你是病你淨係佢淨係講按照冇佢㗎啦，咪叫住啦，แล้วอี冇佢嘅事，แล้ว我考個半時咯，成日考個，แล้วอันนี้是他哋是知道呢。知道呢，安尼看是了，我伊安尼請，我聽到伊叫伊啊，我本是會想講，莫幾長，無你會感覺伊有啲，伊有見嘅有啲，我感覺伊有啲，這樣就有啲，我會講話嘅伊本嘅啊，你知無？真正正啦，真正是就對啦，真正。特別我個一個我有捌講過了，我係媽。這裡是唔是七節？我想這裡是15節。我第二啊，第二節14，一啲特頭節、2節、3節、4節，你睇到嘛？15節出山了，我係媽，我係寡媽，我係寡公出山15節過了嘅時，伊人有一個狗，伊飼一個狗，伊狗是蒙哥來。我上次 stray 來了，伊人直接飼伊啦，唔來伊大啲厝。伊真正伊真曬人，我係寡媽對伊去，伊名是 fluffy bad 嘅色嘅。特別冇出聲冇吠嘅，我唔捌聽到伊吠一頭半嘅。特別啊，我寡媽講啊，15節過了啊，我係寡公會出山。伊個狗啊，吠個半死開咩哦？被 rest 咗住，伊成個被 settle down，直接走嚟房間走去，即係房間直接吠安尼款。No， yeah，即係。唔知係咩事。Sometimes it presents 入嚟。佢喺你咩了？it go back to normal。係咯。掉咧。伊人快掉嘅。可能啦。那是這樣子嘅。那實際上是你是because 我唔是講頭，我是聽到頭7個7嘛，然後特節冇像這7本是伊個就對嚟。我可能我冇看，但係即係就是講，伊講物件上面係咬狗，特別 before that 了，當今是隻物件點聲。我諗講話 food delivery， 跟住揾咗 cover music 其實嘅 ，OK， 當今 food delivery 咧是即係 food camp 嗱，快啲哦！哇！誒，上咩嚟？這是一時隻碗咯，等我看你 main camera，嗱，你可能碗，哎呦死，到幾嚟咯？後面 full screen 哦，對啊，你看啦，一碗，了個 side dishes 看邊一個，你話外賣 rice and sweet peas，好了這是 spam rice 冇？嚇，對 spam，哦 nice，呢個成個一隻煎過成個事啊 ！Oh shit，I'm so hungry now。Bye。這是吃這寫的哇！我 zoom in。阿張做你按做邊邊面哦。伊是麵，還是飯？一定是飯。飯，對，好了。飯啊，加工啊。加工對。邊邊包嘛？即係加工啊，即係 green pea。哎呦，我梗歡喜了咯！伊逐擺啊，伊甲我講 every month 伊就要想看安怎要做咪無想物件喎。那個，見到John，next time 啊，你做一個 topic 啊，food about food，我嚟講啊 KL 物件，你咁做你講落嘅，我嚟講，就做咩事啊？未落嘅，冇咁樣講啦。係咪物件？你講咩？我聽唔到咯，但我聽直接做係先。你講咩？嗰物件啦。KL 物件吞未落嘅，我覺得。哦，你食啊咯，講 KL 物件吞未落。即我大把擺 call 邊啲 friend，你人講，我聽日我去我去食福建麵，食蝦米物件，咁了800波nasi kandar，我唔見。係你啦，你講即係 fresh tomato，即係揾個記載，喂唔是揾啦，我唔記載。但做卡啲嘅，哇！
真係啲。佢見在一定做較甜嘅。你看到十擺不容啊？依個學我十擺。我可能講一物件，即係昨暝我朋友教我講，有一間叫做 Penang Heritage Cafe，特別伊是啲Taman Mega Petaling Jaya 嘅，所以若是講浪到 KL 啦。Petaling Jaya 有一間菜館啊，係叫做 Penang Heritage Cafe。你外口咧有一檔，當我幫手應該講，伊是叫做Order in Hokkien for Penang Kia discount 嚟。你只玩啲講啊，你只玩啲講啷在轉嚟啊 ？Clubhouse 個情環嚟啊！個情環嚟了，個情環歡迎個情環。Pertama mega。你安怎啊？你安怎 OK 啊？你？我當見是多啲門城。哦。話了咪？你人冇事啊？你會起來哦？你會行咩哦？會啦，你講聽真聽。哦，你腰骨啦，你腰骨，點解 accident 有用？冇啦，即係13年前I had a spine surgery 先。哦。This is it。安都當佢攰到對嚟，你是紅燒嘅係咪？你做差唔紅燒，我嗰邊你鬧嗬。冇啦，紅燒冇得都是鬧嘅，紅燒冇得都是鬧嘅，因為你我上咗咁淡嘅話咧嚇。唔是，你講就我去幫照就，你問講你幾唔見過，等我對人。Hello， 大家好。我都講咩？so 我13年前我開刀嘛。你開刀是13年前開刀啦。13年前我開刀，但是我單位 prolapse 啲是3年，我跟佢踢一出嚟呢。這是國際版，這是哪國際 level？455S1。誒，嗰上翻你 level 喎。我455 幾 common 嘅咯。幾 common 嘅，真係幾簡單嘅，because 真係 vulnerable 嘛，好病。我冇我係 left feet 咯，冇個 still numb 嘅我係 feet。哎呦，會啊。numb 啊？個 still numb 嘅我係 left feet。爛你定咩？嚟 try 咪？係。try 先咩啊？免砌，免砌，我人能講，人能嘅事，我能嘅講冇正經嘅話。拍謝 ，sorry。sorry。我應該 take you to the private room。take you to the private room 啊，呀啦，你家己開房啦，落來。我今日對你啊。情版聲就細聲啊，最聲就細聲。個情版聲就細聲。哦，個情版聲就細聲。最啲隻聲阿莫疼嘅抓咧。我未記我特別那這是假亂嘅啫，一個片。我 Jackie Cat，sorry。OK，我 Jackie Cat。跳舞。有啊，好啦。冇拉嘅數啦，講細聲。當我是多條名稱。你多條名稱個用你 road in mind 啊 ？Of course， 我用冇。professional。你是 sure。sure，你 MV7。唔是，即係 John，I'm at John's place。你 sure。你嘅 handheld one。handheld one 啊 SM57 嚇 OK 嚟學你講啊，你睇講你就唔記講我睇知啊 OK 你講幾個數嚟嚇？你叫緊我病啊！你個幾講？要緊，就係咯。我覺得就好啊嘛，喂。邊度嚟啊？我講聽即係個情況啊！我覺得朋友覺得啊，就看到伊到啲 Facebook 講，哎呀，做工看到鬼。做工暗工啊，佢就鬼樣，搞到人啊，唔是講我錄 OK 哦，搞到是咪？哎呀，班下錄音啊，我見你講，衰哦！即係我是我朋友啊，我朋友安尼，my quality of friends is like that。咁樣，OK，所以嗬，你講起嘅事，我就會聽，就是講你做工暗嘅時候，係咪屬於頭一擺嘛？唔是錄頭一擺啦。頭一擺第一個 office 啦，所以我這個 office 咧，我就諗住new location 咧，一個月啊1萬啦，所以我哋 office 咪頭2禮拜我就去toilet咯，
我就講我，做咩之嚟？我就點解奇怪講，特嘅 toilet 你嘅去，我特掉自己嘅鎖掉嘅，但係自己鎖掉係 lock 執運嚟，所以我就冇插啦，我就講咪個時候就冇插。所以咧，究竟 I think at least second week then one day 我就去 toilet， 即係是應該是 evening 啦 ，before 我放工啦，我去 toilet， 我哋 toilet 都講it's a very funny feeling 啊你哦，但我就聽到人唱歌，就嚟唱歌，你記得唱，咁做咩嘛？humming something 啦，所以就冇插，我冇插，and then after that 我就 finish my business，I wash my hand， 我就出去 continue work 咯。Then that evening 我喺等嘅時候，我都去 toilet 嗰隻檔，我剛剛去 toilet 每年我都講，哇，成個面嘅騎到等話我，you know， 所以我就去 toilet，我急住話幫住啦，我等住喺幫喺搭車 right，so 我就去 toilet， 然後我到 toilet 入面我都真 sense 到真正 uncomfortable 了對啊，成日有人，你嚟嗰個 feeling。唔是看到我係 like 你知影講你隔壁是有人，安尼看到就我亂咧，成都話呢咯，然後我就講哎呦，saya sudah sangat penat dan kacau saya semua balik rumah. Lu duduk diam-diam dalam sana. 我就隨手我出去，我出去時我就 feel 到講成個有物件對我行去 lift 呢，我冇插我講 OK 啦，你行到 lift 夠了哈，你咪對我咪騎我車咪等我吐啊。So nothing happened. 嗰個當 today is by luck until 2 or 3 days ago 嗬，冇變 after that 我就每位 staff，我同埋 office 每位 staff the next day 啦 after 這個 toilet incident 我就講，你啷啲這個 office 嗬，你啷有呢個 toilet 嗬，查甫嘅 toilet，你啷去 toilet 有 feel anything as sense anything that is weird or not？ yang tu kong, ma'am, tak ada lah. Tandas tak ada, tapi dalam office ada. Orang kata, office kami mungkin. Kau WhatsApp si Huangnya lah mah Huangnya. Orang kata, kami mungkin. Dan我只我PA 都跟我講，因為我頭才去咧，我是第三到教嘅嘛。我講呢度我頭才去教了嗬，我就去我哋 office 裏面就surround solar room 嗬，我去 surround solar 咯。因為我特即可能是講我早起我一個人教成嗬，我去 surround solar 嗬，我就聽到人卡玻璃卡門啊，你看啊，嚟 knock，you know，knocking sound，我就講。But you 都哋sembahyang 喎，你哋 solat， 你本嚟查咯咩？你講是咯，我就講安尼款啊。Then what do you do？ 你講我冇插咯，我就講OK。你講冇補習，我 OK 咯。另外嗰一個 staff 一聽到就點冇講物件，冇講話。我就講你講我同每個 another staff，so I'm having this conversation in my office，OK？And then like that 啦。你樣就點咯，冇講物件了。你一個 staff 就講 ，that's why 特到我入嚟 office 我都係 every room 嘅都我冚㗎了。伊講你都開㗎了，我都佢冚㗎了，你都開㗎了。我講做咩嚟冚？做咩嚟冚㗎暗？我係 bright 嘛。So after that from there on itu 佢每個 because for Malay apparently 伊啷是講有多都係冚嘅，唔使開掉嘅。當時講貴，意思講你都被冚咧，個別就係差亂。就是咯 ，for 一兩次安尼咯，所以我就講嘛，喂，我講tutup pintu saya tahu lah， 但是這裡唔是淨最經濟 toilet 嘛，我講你是攞 toilet 都喺冚，包括 meeting room 都或 office 都 whatever 都搞開掉 ，you know， 我講 once in a while， นั่ง嘅 blind 咋，你本都係開起來，你咪搞冚搞 office 暗即係冇 sunlight 入嚟啊，安尼款咯，所以都 OK 哦。Then until few days ago， 我是真正大熱了。但是咧，我就看講，我the next day 我都係 submit 我係 board paper， 我都直接做工咯，我係 staff 什麼都 OK 登了咯，什麼登了。Then by the time 是 about when 我 last staff 登嘅時候，一對樣就講 OK ma'am， 我Miss Amelia I go home first 啊 ，OK see you tomorrow。我就 continue 住嚟我係 room 咯 ，but all my lights were on，aircon 嗰啲 on 啊，我住了，我就。điều á cái laptop tôi做緊啊，做帶外面嘅，帶外部 paper 個大嘅，另外都聽到人行落嘅聲，都這樣，
然後人就講我 staff the office 安尼哦，樣行咯，那 people walking around 我就聽到 footsteps，我就講明明知影是我冇 staff the office，我就講唉，過來查，我講安尼查袂查，any other day 袂查，你見住我啲冇影嘅啲來查啊，所以 ignore 我冇插伊。then 我就 ignore 了嗬 then 5 minutes later 嗬 because 伊行咯我冇插，我就 second part 我就聽到office chair rolling around 安尼看咯，成個人坐咗啲 chair 咧 move from left to right 安尼哦，我都冇插，我都冇插。then after that 我都 continue 我面嘅，because 我 deadline 就，我就做，長啲做，我就講唉。咪吵啊啦，咪吵啊！嚟話求生，你話求生啦，咪入嚟我 office 就是了啦。Then after that 我都聽到，我聽到咩啊？你知啊？想講我嗱嘅厝 support 啲 condo or anywhere 哦，你嘅 window 那是講開淡薄間，但係風真正大，但你係 whistling sound，啲kind sound 啊，我都聽到 outside 我 office door 咯，嗰個 room 啊，我 room door 開掉嘛，like left right。一路嚟 pitch 路嚟路滾哦，我就講，唉，我都冇插，我個 continue 做喺物件，我冇插咯，我個鏡佢拋喺嗰邊，我個做到最多等我 desk 嗬 continue work。5 minutes later 你就聽到嘛？我聽到我 pantry 我講佢拋嗰邊 right，我到那 pantry 聽到人夾隻拗嘅 spoon 就叮當嘅拋嗰邊你看，我做呢。Yes, like that, exactly like that. 所以我講，哎呦，然後 after that 我個冇插咯，我個冇插。then 而 fifth day 到時我係 staff，我係 door 我靠我係這裡，我係 staff，我係 staff 嘅 desk 啲頭前嘛。The one directly in front of me 嗬，我都聽到伊stationery holder 啊，成個人哋哋 play with the pen 㗎了 ，and then 嗬，我都講夠了啊！哇！別做工你咪吵啊！你一個ตู้一翻落嚟，砰！跌到頂位，砰！一出血翻落嚟。但係我是真正，我冇驚，我是真正杜爛。我別做工，我係 board paper deadline 了，都知啊。The next day 我都係 submit 都知啊。我諗住仲唔要緊咯，我就企起來咯。或者我企起，我真正企了，我企起來，我在 stand by 我係 office door 我靠，啲我 office door 但我企掉。我就看咯，我就看到看到 directly at his direction where I know that the thing is 啦。我冇看到 anything， 看到 direction thing。然後 the moment 我企喺我度，我 whole body 燒，成個火燒啊！你看啦，真正 hot 嘅 feeling 啊。然後你會 feel 到 aura 冇相關嘅，你知啊？然後我就 feel 到like directly towards 我 and then towards 我嘅 right side。嗰隻暗針嘅 feeling 係咪啊 ？Yeah, like very it's very weird feeling like your body like 有隻 heat like the heat hitting you like that, you know? Like heat and then inside 你成個咧 the feeling 係你蘑菇撐 but actually it's not 蘑菇撐 that kind of feeling. But it's very uncomfortable, very heavy 了嘅。但你講咩話？你用河南話問還是？我用河南話。Okay. I was like, it was like, I said, 我用河南話 I mix 啦。我講，ini bukan barang permainan, you nak main, you pergi tempat lain ni, office saya mau kerja, kau jangan kacau ya. 我都企起來，你我接起咯，你我個冇插了嗬，我接起我 office 個借嚟我 desk 咯，我都 continue 做工。哎呦，佢哋講我，即係你明嘅真正歹笑。我哋做工嗬，你想 imagine 你哋做工有隻人家哋阿伯哋想佢哋幾步，你做明嘅就做咩物件。So I had the feeling like 就係明嘅，企喺我 right 企喺度。By the time comes， 我講哎呦我未做工咧 ，because 啲差，我 concentrate 未到啊，我哋做 work paper 咯。So 嗬 ，I think like 1-2 hours later, 1 hour plus later 啦。Okay, that's it， 我 pack up，I left my office。because 未做工嘛，我就 pack 咗啦，人家等住。因為我 leave for office 時，我冚咗了會了咯，我冚咗了會，我 turn off aircon。then 我係 final door 我蹲我係 main door reception area 了我冚去 then 我係撳啲我 glass door 我 before 我出去 main door 我都 sense 到有一個人嘅企喺我俾看到我呢
所以我就等咯，我就看到伊 shadow 咯，the inside glass 伊播出來，in the other level 的 inside glass， 我就講，你愛去聽聲你聲啦，你 by morning 你甲我走啊。Then apparently the next 我就等咯。Then the next morning 我入 office after meeting 我入 office， 我問我 staff， 喂 ，you all work here You say you solat kena, this one kena. Any other story or not? Aneh lo. Then yang semua tu kuat dia wah baju tua baju kim kuat dia wah leo. Orang kong, Dia kong, Miss Amelia, semalam you balik, you tak tutup lampu ke? What office way kui dia? What kam dia way office? I turn off already. They kong, the back portion of the office is like, It was on. 伊講 ，Is it because 做咩路後面嘅叉，所以你冇 turn off headlight？ 我講，我若是講冇 turn off light，我走 from office the whole office light will be on right？ 咩？但如果係確實是對面我是看緊了會了嘅。Then 伊講冇我入來 ，then the first earlier the back office light is on. Then apparently then what another staff 講，哦 ，actually yesterday morning 伊等樣度甲我講。Yesterday morning, they were sitting in their space ma. They做工then why guy staff to go? The other two staff. Siapa kat belakang main kerusi? Because in the daytime back office kau ni jangan telang to the play ni kan. Then the other yang tu tiam-tiam ko. Bolang lah, then yang tiam-tiam. Tu saja. So that's the office story. 去咁我幫時度啦，做緊個炒啊。所以當今你有走去冇走去都唔知㗎啦，等於。而且伊冇啊。I think the thing is still there. I think it's still there because like I think when it happens in media, Wednesday I think Wednesday right, Wednesday or Thursday right. Then the next day 我接 office 時嗬，我接 office 時我是個 feel 到，我 feel 到我知啊。Because 我有時講我 office 真係靚我，但我行去阿邊，有時我行去 stairwell 定啊。I can feel it. What I can feel the presence. So it's like so 我個 staff 講，我都冇人我講，1 year ago move 嚟這裡office 你能有做成個 house I mean like doa selamat 還是有做 prayers 還是有做 anything 冇？伊就講冇咯，伊講 just 裝修完了就搬入來咯。我就講。我講嚇，後面冇做啊！我就講 OK 啦，我講這裡 office 愛巴架了，我講 cannot， 我講 really cannot。Because 實不講伊安尼有打 like start to 差 because recently very a lot you know， 所以講 start to 差 and then next few days 我切過啊。แล้ว你是把你 staff 你發現把你 staff 有冇經驗到啦，有 experience 嚟看你物件。All of them experience 咯。Then ilang kong and well another staff from why other block because sometimes they will come to this office Then ilang kong lu 在這裡幫助我講做咩？伊講一看有位lu 在then 伊講咧特喺這裡伊就講咯，有在講你看這人有一個，迄條有一粒，但你看一箍這嘛。Then伊講就講伊驚嘛，伊就講伊就講賣插咯。But that recently of late, I noticed my staff in a desk because then they start playing the prayer music. Look at so are you getting disturbed a lot? Oh, during the day During the day, yeah, during the day. During the working hour, yang tu to kikoi ko why PA lo start to play yang Muslim masih yang aci prayer music lah. Then they play. What to kong? 我本來講物件咧，我家一句呢，巴架，我講個度即係 place cleanse 咧。You got to fence up the place 啦，you got to cleanse 啦， got to 巴架 the place 啦，so these things cannot come in。你可以接嚟。你安怎請？這是成個，這是冇有 staff 係咩嚟做嘅？就是啦，我就講咯，冇啲我就算啦，都冇嗰個人做，都人愛做都人愛用 Islamic Chinese style 啦，是冇呢 style 是勁嘅。我都唔知啊 ，because 我講 but no 啦 ，but I think but 有一個 style 是 standard cleansing 嘅時候 that
that is quite what I think we have to do that first 啦，我講。Because it's young. Then after that 人甲我講，伊講 actually 這個 office 咧 before 伊人做 to move into this particular unit, it was vacant for quite a while. 我就講 no wonder 啦。Because 我 staff 講 the first time is step into the office 伊冇骨長啦門口嘅。If one step in 就冇骨長，我同伊講 but 我當時 staff bosses 勁了，我 can't do anything 啊。我點我咪講物件。If this continue, I will ask to move office. Yeah lah, how to work? Because it's not night time. No, 我tahu. What all this? What was it for the whole month? What是不 on time 走嘅路仔？我自己就是一人喺 office 做工㗎了啊。So if I cannot work after 5:30, 個 start 嚟㗎，你至少個炒人做工。But you start about 1 month. 1 month, okay. 但係話撥除個半個等陣。你一個月一整是實啊！你去時你感覺到有無蝦米好事啊？未？是我有感覺到了誒 ，starting 我都感覺到了誒。是講伊無那響嘅啦，哪來那響啊 ？It's like 哪響咧 ？Is like making itself known 啊！你講啊，是咯。都講嚟咪咯 ，observe the situation first。แล้วลูกด้วยใน sister สามีกูทำไม่มีแก่ได้จะพูดว่า sister สิเว้ย house ว่าก็ตื่นตันอีวิดีโอ Okay next month I go to อีวิดีโอแก่ว่าตันอีวิดีโอแก่ไรสิ this afternoon อยู่กับว่า講嘅 story 咧，我聽到我講是咩？我就講我咪聽先，錄 video 好我看先，我講錄 video 好我看，成個直接 computer 定係 office 打直接卡最貴。Really 啦，哇！所以就咩我住唔住 hospital？ 我係 sister， 我大姊都講咩啊？嚇！你拄着幾拄家入 hospital 去？我講我未強落 IC 咧，嗰個講笑。那我諗住頭，你 OK 啊未？你 OK 啊未？是啦，叫我就嚟講佢係咪啊？喂，我講頭先我係 photo reply 講，你拄着幾拄家入 hospital 去啊？我可能咪嚟我學跑咯。Then 我係咪先？我都 actually sense 講，即係 another few 見只是幾號？見只是10號先啊？10號啊？Today 14啊？我 today 12啊？Today 12，這邊13 ，Malaysia 13啊？當地是13啊？是啦，你是你是咩？拜六啦，等於是拜六啦。啦，等拜六尾，所以即係16號是。7月初1嘛？對。我嗰度講啊，我話都當見啊，我度啲 sense 就真正最物件了，真正陰了。好食啊！真係好食了，我度講真。有冇嚟啊？你有冇嚟啊？當佢哋笑個數起來嚇，佢就講。The first day of 冇驚，你看就 flight schedule 咯。我講咩 flight schedule 啦，唔是看到 flight schedule 啦，有未諗得。我看到 ETA 了啊 ，arrival， 我看到 arrival 了啊。你看到嘅人平常時會看到人，咁樣講無驚嘅。你想講拄着無毋捌拄過人看到，我是驚哦。你我懷拄到。啲啦，曾經阿龍都無拍阿龍拍咧，但係有物件來了。他們有呢咧，我冇聽過。阿龍這幫弟弟拍嘛，伊早一日是佢每個就咪隨弟弟拍嘛，你會記一個是叫師傅名小娜啊，咩哦，師姐哦，到台灣去嘅，伊看到物件，所以大家看到物件是所以阿龍可能會看到物件。可能阿龍甲會看到物件了。嗰度耳啲嘢，我是拍是我爸，即係就係唔記得拍尋隻看到尋隻龜啊！唔使嘛，無看到物件，無拉沙啲物件，唔使嘛講。怎麼係你就講你尿狗講物件是講你講話，怎麼你講係咪是物件係咪？物件啦，時有看到嘅咧，一
拜。So the last encounter was this year, 差不多3 months ago. 聽到攏聽到。聽到。我聽到。So 我半暝3點，我講緊無驚了誒，我3點我嘛醒咯，哎呦 I need to go to toilet 瞓覺。我就咪用我嘅 master bedroom 嘅 toilet，because 我係交班洗瞓覺喺裏邊，所以嘛我嘛走出去咯，去用我嘅 guest toilet。This is the latest encounter 啦。我行出去，伊有 street light 嘅，就入來。後尾就because 我嘅門咧是伊有啥個是咧。伊無講我冚了，但伊有一個 wing 啊，可能個 wing 啊開掉誒，所以我看到誒5口物件，有一個查甫，他們是徛掉大到我係 gate 那邊，哎呦，安尼懸誒，差不多有我看伊 at least 有8 feet 啦。8 feet 啦，安尼懸誒。But 伊只 slim 誒，伊穿 jeans T-shirt， 無 collar T-shirt。But 伊無看到我啦，伊看伊。modern 啊？個 modern 穿 jeans 穿，伊穿咁嘅 Uniqlo 啊 ，oversize。唔知看袂到 brand。暗濛濛看袂到，我看到死咯！哎呦，愛入來啊！我嘛走出去咯，我又開門咯，伊碰見看袂到，吹袂到伊。So that was my last encounter 啦。So 我是講真啦，because 我是住喺我一間厝，暫時是。semi D 啦，我邊啊個了是，我有 garden 係咪個了啦？我就是看到伊人 move around 到底嗰邊？我是對嘅，我無驚嘅。I'm not afraid one。I'm okay one，我無驚嘅這物件。做咩咧對咧？你咪咪插嘢？對。Gay sa pilili啊！你好似計偷字啦！哎呦死啊！面嘅，捌偷過，但是唔捌啦，你愛偷字啦，無學你嘅嚇，你捌丟過唔是？丟過，嘛無甲人偷啦。偷係欠掉路嘅定？啦，即係咩嘢 ？Because 我是 I believe 伊人驚人，較濟個人驚。correct. That's right. So 免驚啦，即係咩驚？我今日看別人，就是 Henry 是對，係白卡來。sorry 啊，白卡講。我今晚紅音。小掉，今晚紅人小 K 個就嚟關係就今晚我講嘅story。對，這是你嘅細個，死嘅細個。應該我講啊，我調查亂兩3年嘛，然後我個小 K 有其中一個故事，嗰時真好笑嘅。應該我一落來調查亂是我嘅嘛，我翁是無調查亂嘅啦，伊是困真正屁死人嘅啦，然後是近兩年伊較調呢，然後伊嗰是其中一個唔知7月幾號啦，嗰是7月嘅時啊對啊，伊困嘅時啊，伊互人互迄個大大嘅卡，但係我講嘅佢嘅卡，你錯嘅卡，哎呦！他一面都在哦，然後伊就扯起來哦，你扯起相款都看無人哦，因為迄時我困塗卡。我感覺輪流一人困塗卡，知道？
是安尼款诶，帮诶眠床啊吼。如果我翁大只嘛，系啊，伊开始腰疼，我就尿伊困下咧。眠床咯，然后我就困甲北诶位哦，然後我心想講，哎喲，伊腰疼，我就尿伊咯，互伊困甲較爽嘛，然後伊嘛就做工過來做，伊做工較坎坷嘛，然後呢，然後我無想到伊早起是因為我，你知影，你昨暝你也較罰我，我講，我媽老可憐，我困塗骹，我媽有理你講，我困到沒事啊，我互一個較罰我面，你知哦，我講嚇是咩？伊講我起來，我落起來，我阿妹路誒，特別我看無路，然後我心想講免緊媽就我過來找你算賬，媽那在，要講錯錯卡，對，因為我釣誒時，我唔知是釣誒時，唔知是落鼓啊啦，我咁未記伊誒日子啊，然後伊釣誒時啊，我就問伊，我成釣誒嘛，我講伊腳是唔是真正大？伊講。伊腳太大呢，伊罰我迄面啊！哦，特別伊面是無着傷無蝦米啊，是講伊紅飲時互你互一個看阮讀伊面一下啊，然後伊請迄着請驚，反正，然後特別哎呦，去死！又特別困起來看無物件，然後伊個咁定啲個在困嘅，反正，我是感覺紅飲上起即係即兩個較 real 啦，然後厝呢就是。我根未曉講，我個一個就是講困嘅時候，紅險我味到一個真特別嘅味，你知無？臭卡味？唔是，我味到紅油味。哦，然後特別紅，我教我翁是不用紅油嘅，然後我嘅房間根本紅油，然後就是紅險味到，你 imagine 啊，你困醒時，做咩事紅油味啊？特別兩個人都是困，無我去看呀，就是講我食水就打掉啊呢。然後我就請，然後我就驚，你知哦。然後驚我想看啊，我看咩去找我翁啊？因為有時伊唔知困走伊個路啊，是咪看咯？紅油味是用兩刀啊，特別過一問我想起啊，吼用紅油嘅啊，成是我。貴姓嘅 father 啦，特別我嘅爸是捌來過伊位嘅，因為 before 我嘅爸貴姓啊，我較教伊嘅嘛，所以我唯一想到嘅是即個啦，紅油味，然後出嘅是無蝦米啊，安尼款咯。我講一項令我真正驚嘅物件，要甲人講就是吼，我規厝也未記得 record。哦，特別好嘅就係我落 YouTube 我落去我 local 嘅 drive， 所以我 maybe 播 audio from there 啦。但係當今陣時講1點鐘30幾分鐘，所以我特別慢慢看緊 before 我 computer freeze 嘅時候，我唔會 recording 冇㗎啦去。OK， 感謝大家講嘅平時啫，感謝呢個情辦，Kilo 君處啊，日日聊天就咁樣講幾個數。John, something 你咪講啊嚇，OK，講。嚇，share。我就愛回南西。嚇，你回南西咩講話？南西個大 clubhouse 嘛。有嚇。我回 Amelia。係真係回 Amelia，你講係回。我未 share something。你 share。我問你個 last 2 weeks 啊嚇，我去一個 small town 啦嚇。ไม่ specify where 啦嚇 ，OK， but 我去是 small town， 但是that's the first time 我去迄個 hotel 咧，我住rather that's the first time 我住咧 that small town， 所以是我嘛是 book 一間 hotel 咯，我 just 看咧 Agoda review OK 啊嘛，就 book 啊咯，然後冇講看得啦，然後我冇看到 anything， 是講你如果去是如果我當我 check in 嘅時。Like maybe early evening 啦 ，maybe 話 6 something 嘅，你看嚇，你去 ，the moment 我出來 from lift 嘅時，係出來 into the corridor 啦嚇。你咪即話去即係幾冇陪咯。好，冇佢撐啫。然後 but yes surrounding 是住嘅，yes surrounding 是住嘅，有一頭接來，但我係去幾冇陪咯。然後行，叫我房間。
You know until 我冇去 practice 講去卡會，like 三個卡會，我冇卡會 ，whatever 卡會我多咗之後，我時頭擦架接，係講你。But this is the first time 哈，你卡，我對面講得卡會。哦，然後我自己房間嘅事啊，佢咪因為房間 you know 冇人多，是阿公就 off 嘛，對，但係人插格去嗰時阿公喺開啊，嚇，我插格去嗰時阿公實行咩啊 ，but within that few minutes 啊嚇，我講時我係冇陪時從過口 continue 自己嘅房間，哦，冇 stop 就是長調，冇 stop 嚇，就是 really 長調嘅咯，嚇，我。我解啊！你安怎直直起嘅冇配？你攞你知講 the surrounding 是冇個 start 啲零掉，但又唔是你真正零咯，it's just 冇個 start 啲零掉定係，然後你就是起嘅冇配嘅，係你 it's I think I never 講起嘅冇配，按那久嘅duration 咯。長了啲啲。嚇，嗱 even 為我開嘅台落嚟看，即係你是唔是就是。長調嘅咯，嚇 ，really 就是長調。你冇想講話房間嘅啥咪咩？你想，啊，是你想到這禮拜本來學緊錄音。我在想講，我咩同你講下面，我都冇看到 anything。我冇未考，我唔知咩，按照佢講講，我咩話房間。我就是講講我係你單 ，you know，แล้วเอาไว้ว่ากู出去，after 我 check in จาก係咪講咧時啊，我個出去，我都有時嗰陣有 another episode 講安尼講，冇佢冇配嚇，然後 even 我冚係你個都我見嗰時我考邊看，有一個18我是包跟你，唔是包跟你冇，意思係咩咯 ？small town 啊。那是一時出去啦，但又是 like the roof 你看，我見我睇我阿妹我冇冚你個燈是看到上。你個背就入邊鋪出，淡淡嘅，到時個睇看咯。我佢冚個眼佢咁樣，即係成個講你房間就是起嘅冇陪㗎，真正但冇計有嘅啦，冇計有嘅。So 南西是啦，有啊啦，個冇有咩？很明顯，你後面嘅對，你John，你個位話，我但係你我個多羅名咯，呢邊 small town，冇觀察㗎，你講，啊，攞長咗嗰時係嘛？你個上但 confirm 了嗎？是咯。啊，鳥狗都冇講咩？你叫啊？我一個 short story 係 share 嘅路人嘅了啊。真係我哋都講了未？我哋都。我啦，說是confirm 有啦，confirm 有啊啦。即係講我看無了啦，just let it go 啦，先講confirm。如果即係你 feel 到特別是一個你冇差，你個會使困啊，你講。特別失敗嘅啫，特別失敗。嚇，我講失敗，我使成個話，一成個話，如果你是講失敗嘅人嚇，會 feel 到冇幾長啊，特別是講伊個 feel 啊，伊個人講伊個 present 就 magnetic feel 上面啦嚇。一接一下行過路咧，成個我去落去你樓下 restaurant 嘅樓下係你 feeling 嘅時候，我冇以前冇幾長嘅，少當然講起冇幾長嘅，我冇幾長時成個一整後背一擺冇卡後背整成烏，真係你聽起來 feeling 是就是講有人400人咩 feel 到嘅，特別冇講想看到物件較驚啊，可能都是做路，特別是做路心但冇咩清哦。Exactly, but when 你家己知影，你嘅 feeling 是按照看嘛，你是 not peaceful，你心冇清，你知影是 not normal，你都知影是有物件了，怪看我暗啊，你好了。我就是盡量講買去笑伊咯，我買去笑，我 just 講實際講 OK，我唔使，我要去大陸，我要去。我人是話旁邊啊，我是 confirm， 我人是講我南門口，我 confirm，thank you very much， I want another。對。And don't need to explain 呢。如人伊人有可能在本呢。你講講咩話房間嚇 ？Because 我 experience 過啊，我 just 講啲 after that 一個講that room not supposed to rent 我錯㗎，because after that 一對話嗰個第二個 room 嘅，一個對話就第二個 room 就夠啦。誒，鳥တူ鳥တူ狗鳥狗嚟鳥狗有狗嚟狗嚟嚇，琴咩？我叫我 crash， 我 crash 是我亂路啊 ，OK。即係 experience 揸，我看過3年幾啦。
我是大达曼沙拉的所以我常常咧，我就交朋友，伊人去啉酒，就去达曼沙拉。我 I have to disclose 啦你咪講會啊？你咪使講嘟，你好嘟咯。唔係啦，man 啦，不要緊啦。冇 area 不要緊嘛 ？area 不要緊，我講你咪講會啦，人哋做生意所在。business 我特別愛講嘅。做咩事？我朋友大喺邊本是搬出你別講嘟咩？唔係嘟啦。達曼沙嘟啊，真係。達曼沙嘟啦。Okay. Perdana. He pengen kuca si before develop si bang. Orang asli tua jadi hilang bang leo. So 是唔是講我 KDU 係pengen你bang pun? 差不多quite near 啦，差不多啦。我冇想佢啊。So different. Kisian no, those friends still staying there. So ilang developer maki lah jadi condo peng bo landed property kalau si condo leo. So peng pun si quite happening pub mereka leo. So those days maki lim ju lo, ka friends lo lim ju. Then there's one night 我載我一個 friend 查某的啦，伊本是大邊，對厝so 伊大邊的 area 嘛，哎呀我載路啦，幾點了3點了，哎呀載對 ，so on the way 時愛 U-turn 呢，特別愛做隻 U-turn 呢。我諗羅人講起，啲路邊有一個大波伊成個 he was條燒 black，差的呢，成個黑色，黑伊目睭看掉我諗羅人，我看車的，但係我。Holding steering wheel, I was very steady. My friend a bit panic. Okay, 一般看到。So 我冇變咯 I need to be steady 我 make a U-turn and then 咪載去伊個condo邊咯。所以舊嘅邊幾人一轉。所以伊人講咧，達曼沙拉Perdana是真正垃圾嘅。Because the what is that called the relocation of 伊人嘅 cemeteries orang asli 伊人嘅墓做冇好事，冇好事啦So I have to accompany her for about an hour 啦，到去 lobby 邊叫佢 calm down, never mind. 佢善意啦 you know that time. So no 啦，哎呦撲機，哎呦你咪紅險咩大聲講，紅險但係大聲，即達曼沙拉Perdana是一所在 area 嚟呢嚇 ，area 嚟，佢唔要緊啦嚇，是。伊個去bandar utama 邊幾邊嘅啦。所以你看到嘅是，你感覺到是 maybe 是正當嘅 orang asli 嘅人嚟。看唔到伊是貴人。特別你講是大波。係 very obvious。是大波嘅型，特別伊是成日，你是講成日有人成日着燒灰絲咧人，所以你看到伊嘅 form， 伊 human form 特別伊嘅皮嘅咧是燒個 black 嘅啦。伊困去路邊啊！伊困掉唔是徛掉嚇，伊困掉。唔是伊困掉。你咪把酒過嚟看掉咯。That's why 咯。所以伊困掉，伊是困掉是成個到底路位，還是伊邊啊西灣入邊？路邊啊。特別伊是燒到底伊嘅路位，特別是彎伊級入邊啊。
on the left hand side because I need to make a U-turn即度落中位嘅位，唔是到底我出來邊，係到底中位嘅位 ，divider 啊邊。差不多啦，差不多啦。Oh shit！ 你是睇掉有叮當，冇叮當啦。無叮當，伊目睭是真正關嘅，看掉。伊目睭關是成個講啥？人平時人嘅目睭啊有白，還是以前有灰？無，成個人嘅目睭特別伊白，伊 bright， 伊目睭白位，伊你會看到啦，所以你 make out 伊目睭上條浪。So I was thinking, could that be a scam？俾學浪上面攞嚟，你拍槍攞上面？冇可能啦，但是愛拍槍本是，你徛條嘅刀嘅 gun whatever， 你大去 middle road， 叫 ask me to stop the car，OK 啦。但係你唔是啊，一捆掉就。So orang minyak ni. Dia sang orang minyak kan. Tapi lu講是燒，你是看到伊成個大大嘅咧，本嘅刷嘅配啊是。Orang minyak tu 唔是鬼來，orang minyak 是人來了搏，刷來搏，被 terrorize 查某嘅啦。OK 啊。我未講個正事，我講我落雨冇燒掉，係啦，今次各位聽就收聽，就歡喜今日教嗰啲故事故鳥膠，有聽嚟個人講掉，兔鳥故西會來啊，馬鳥兔，馬鳥兔，兔鳥故嚟煮嘅咧，我都做嘅，如果佢個嚇，有個今時人嘅即係白卡，我諗緊 animal 嘅了咯，其實個白卡嚟個人講嘢，嘅告訴，但是講白卡路，但是講最好7月，但是有蝦米 update 都會記住網絡嘢，唔是都對嚟講 ，OK？ next time 我 share 個字。OK，一個，แล้วก็今時OK， thank you。個今時人嘅5000萬去 hospital 對嚟個人嚟尋人落音。可能講嘢句告訴過 ，OK， 感謝各位聽眾，一個今晚係你米羅奧本，感謝拜拜，八刀是咱個開嘅講是佢自己都係接去講咱無上嘅句告訴我，這禮拜講嘅這邊先，感謝各位聽眾，下禮拜再見，拜拜，希望咱千貴萬看到句啊，嚇，拜拜，嚇，我再 invite 你。嘛，看到鬼冇聽講啦。對，咱千貴嚇，我希望咱今日咱千貴看到鬼啊，還是佢自己自告訴講嚇。你自己看到了啊？我希望你看到就是鬼講。我講聽，即係第了解話，就講啊，時候南西嘅時候講話，第一件鬼就是話。對，第一部嘅20年講咧，第一部。我係路人看到鬼，我係路人看到鬼，攞嚟教我講，人哋我嘅叫咪看到。咁試下各位聽眾小聽，禮拜再見吧。哎呀，真背啊，雞巴，等陣，真背，試啊，知道，但出數啊，我係聲到落下，我係聲是真背嚇，OK，拜。YouTube 下邊人，那是禮拜頂住禮拜冇看到就這邊嘅訂，看頂住禮拜 miss 咗，episode 這邊訂看聽，等集精，對很多錄音是對同啲亂，然後是新 episode 這邊個亂講，感謝，記 like share，感謝，哎呦。